ชาวประชาและเครือข่าย วันนี้ก็เสนอสาระธรรมะดีกว่าเนาะ เสนอสาระธรรมะจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้เตสน์เตสนาว่า บุคคลหาได้ยาก บุคคลหาได้ยาก ก็คือผู้มีอุปการะก่อน เช่น ป้อแม่ครูบาอาจ๋ารย์ ถ้าป้อแม่เฮา บ่มีป้อบ่มีแม่ เฮาก็บ่ได้มาเกิด เนี่ย ศรัทธาญาติโยม คนเฮานี้ ผู้มีอุปการะ เป๋นครูคนแรกก็คือป้อแม่ของเฮา ตี้ได้สั่งได้สอนลูก ได้สั่งได้สอนในก๋านหัดอู้หัดจ๋า หัดอู้หัดจ๋าเข้ามา ก็เป๋นหน้าตี้ของป้อแม่เป๋นคนเริ่มสอน เริ่มหื้อฮ้องป้อฮ้องแม่ ครูต่อไปก็คือครูสอน สอนวิชาต่างๆ หนังสือหนังหาก็ดี บางคนบ่ได้ฮ่ำได้เฮียน บางคนสมัยแต่ก่อนเนาะ บางคนบ่ได้ฮ่ำได้เฮียนหนังสือ ก็เฮียนศิลปะวิชาจากครู มันจึงมีเหรอ มันจึงมี บางคนก็ขอเฮียนวิชาอาคมจากครูบาอาจ๋ารย์ บางคนก็เอาครูคาท่องคาถา เนี่ย เปิ้นว่าเป๋นผู้ตี้หาได้ยาก ครูบาอาจ๋ารย์ก็สอนไป แต่สมัยเดียว เจเนาะ เจเนาะ ศรัทธาญาติโยมตังหลายก็อย่างตี้เฮาฮู้กั๋นนั้นน่ะ ครูบาอาจ๋ารย์ บ่ว่าป้อแม่ บ่ว่าครูบาอาจ๋ารย์เนี่ย ก็เป๋นผู้อุปการะ ผู้มีอุปการะคุณต่อศรัทธาญาติโยม ต่อคนเฮาตังหลาย เฮียนอยู่กับวัดกับวา สมัยก่อนนี้ถ้าใผจะ โดยเฉพาะอย่างยิ่ง ละอ่อนป้อจาย ละอ่อนป้อจายนี้จะมีโอกาสตี้จะเฮียนได้นัก เพราะว่าละอ่อนป้อจายนี้หลบเข้าวัดได้ ละอ่อนแม่ญิงส่วนมากก็จะอยู่กับป้อกับแม่ อาจ๋ารย์สมบัตินักๆ นะครับ บ่ค่อยได้ฮ่ำได้เฮียน ในสมัยก่อนนี่บ่ได้เฮียนเหียเลย เพราะว่าก๋านศึกษา ก๋านโฮงเฮียนเนี่ยมันบ่มี มีเหมือนกั๋น แต่ว่าเปิ้นบ่ค่อยบังคับกั๋น บ่ได้บังคับขับจับ เรื่องก๋านเฮียนหนังสือหนังหา สมัยบ่าเดี่ยวนี้ก็ต้องหื้อเฮียนละ สมัยบ่าเดี่ยวมันเป๋นภาคบังคับ อย่างเก่งก็ละอ่อนป้อจาย ละอ่อนแม่ญิง ก็จะได้ฮ่ำได้เฮียนเสมอถ้วนหน้ากั๋น สมัยแต่ก่อนนี่ แม่ญิงส่วนมากจะบ่ค่อยได้เฮียนหนังสือ จะบ่ค่อยได้เฮียนหนังสือ ส่วนมากจะเป๋นป้อจาย เพราะป้อจายหลบมาเป๋นขะโยมวัดนะ ศรัทธาญาติโยม ในก๋านเฮียนนี่นะ ป้อจายจะหลบมาเป๋นขะโยมวัดไปเหีย ในก๋านตี้จะมาศึกษาเล่าเฮียนอย่างต่างๆ แม่ญิงก็จะเฮียนจากป้อจากแม่ ก๋านครองบ้านครองเฮือน แถมหน้อยมึงมีลูกมีเต้าอย่างอี้เน่อ มึงเยียะกิ๋นอย่างอี้เน่อ นี่นะ สมัยแต่ก่อนว่าก็สอน อันนี้ส่วนมากแม่ญิงนี่จะอยู่กับป้อแม่ ป้อจายนี่จะไปเฮียนตางวัดตางวา ป้อจายนี่จะจบหนังสือ แม่ญิงนี่บ่จบหนังสือ ในสมัยแต่ก่อนแต๊ๆ เนี่ย ย้อนยุคไป ย้อนยุคไป 80 ปี๋ 90 ปี๋มาเนี่ย ป้อจายนี่จะมีโอกาสเฮียนนัก ป้อจายถ้าว่าใหญ่มาแล้ว คนใดใค่เฮียนก็เข้าวัด คนใดบ่ใค่เฮียนก็ไปเป๋นเลี้ยงงัวเลี้ยงควายไป แม่ญิงนี่บ่มีโอกาสได้เฮียน แต่พักหลังมา พักหลังมาแม่ญิงก็มีโอกาสได้เฮียนหน้อย ถ้าใผป้อแม่มีเงินหนุนส่งก็ได้ไปเป๋นครูบาอาจ๋ารย์ ได้ไปเป๋นครู ใผบ่มีเงิน ป้อแม่บ่มีเงินก็ส่งตึก ป.4 บางคนก็จบ ป.2 บางคนก็จบ ป.3 ก็จบกั๋นไป คนแต่ก่อนนี่เอาไม้ป่ามาอู้กั๋น ศรัทธาญาติโยมเนาะ คนแต่ก่อนนี่เอาไม้ป่ามาอู้กั๋น เอ้า ได้เฮียนหยังนักหยังหนาอีเฮ้ย ถ้าเฮียนนะ แม่ญิงอะ เออ ใหญ่มาก็มีครอบครัวเหีย บ่ถ้าเฮียนนักอะ บางคนใค่เฮียน ใค่เฮียน บางคนสมองดี แต่บ่มีทุนเฮียน สมองดีบ่มีทุนเฮียน ก็ปออ่านออกเขียนได้นะ ปออ่านออกเขียนได้ ในสมัย มันบ่เหมือนสมัยบ่าเดี่ยว สมัยบ่าเดี่ยวนี่ต้องหื้อเฮียนเสมอเทียบกั๋น แล้วแต่ว่าใผจะจบหรือว่าบ่จบ ก็ส่งได้ ป้อแม่ก็ส่งได้ มอกปอจะส่ง บ่าเดี่ยวนี้ป้อแม่หื้อความหวังสำหรับลูกเต้าเนี่ย ป้อแม่ส่งขนาดนะ เออ ป้อแม่ส่งขนาด แต่ว่าบรรดาลูกๆ หลานๆ บางคนก็บ่ใค่เฮียนเตื้อ อยากจะเป๋นอิสระ พออิสระแล้วก็เอางานใดตี้ต่ำๆ ก็บ่เอา เออ เผลอๆ ก็ไปตัดช่องย่องเบา ไปลักของเปิ้น ไปลักของหั้นของนี่เปิ้นเหีย มันก็ทำหื้อเดือดร้อนน่ะ ศรัทธาญาติโยมสาธุชน ทำหื้อเดือดร้อน เอ้ยเนาะ ฉะนั้นสิ่งไหนตี้ศรัทธาญาติโยม อาตมาก็ฝากไว้ก๋านศึกษา ก๋านศึกษาและเล่าเรียนของศรัทธาญาติโยมต่างๆ ก็ขอหื้อศรัทธาญาติโยมเฮาพินิจพิเคราะห์เอา วันนี้อาตมาก็ได้เสนอมาอย่างอี้เนาะ เสนอหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันมาอย่างใดนี่ เกี่ยวกับก๋านศึกษา สมัยแต่ก่อนคนใดส่งลูกหื้อเถิงตี้สุด คนใดลูกได้เป๋นครูบาอาจ๋ารย์ คนนั้นน่ะภูมิใจ๋ เออ สมัยแต่ก่อนมันมีไปน้อยตี้จะได้เป๋นครูบาอาจ๋ารย์ ป.4 ก็เป๋นครูได้สมัยก่อน เพราะว่าในก๋านศึกษาสมัยก่อนนี่ถือว่าถ้าใผจบ ป.4 ก็สามารถจะสอนเป๋นครูสอนกั๋นได้ แต่บ่าเดี่ยวนี้เปิ้นก็ต้องเอาระดับมัธยมยังบ่เอาเตื้อ เป๋นครูเป๋นบาต้องจบปริญญาตรีนะ ต้องจบปริญญาก่อน ถ้าบ่จบปริญญาเปิ้นก็บ่หื้อสอน จะเก่งเปียงไหนเปียงไหนก็เป๋นครูสอนบ่ได้ เพราะความฮู้เฮาบ่ ความฮู้มันบ่เถิงกั๋น อย่างเฮาเป๋นประถมเนี่ยเนาะ เฮาเป๋นประถมแล้วไปสอนมัธยมเนี่ย มันก็บ่ใจ้อะ เออ เฮาเป๋นประถมแล้วไปสอนมัธยมก็บ่ใจ้ นักเรียนมีความฮู้กว่าเฮา นักเรียนมันจบมัธยม เฮามันจบประถมแล้วไปสอนเขานี่นะ ก็อันใดก็เขาก็ฮู้กว่าเฮาอะ เออ เนาะ ศรัทธาญาติโยม อันนี้มันก็บ่ใจ้ คนบ่าเดี่ยวนี่มันก็บ่กั๋วครูบาอาจ๋ารย์ คนสมัยแต่ก่อนนี่หันครูบาอาจ๋ารย์ แค่ครูบาอาจ๋ารย์เตียว หันเข้าใส่ก็ โอ้ หันแต่ไก๋ก็เคารพละ เออ ครูบาอาจ๋ารย์แต่ก่อน เฮาหันก็เคารพละ แต่คนสมัยบ่าเดี่ยวนี้มือแข็ง คนสมัยบ่าเดี่ยวบ่ค่อยนับถือครูบาอาจ๋ารย์ หันก็หันนะ หันก็ทำมือแข็ง ถ้าบ่จวนตั๋วก็บ่ไหว้ สมัยแต่ก่อนนี่เปิ้นนับถือครูบาอาจ๋ารย์เน่อ ครูจะเป๋นอย่างใดก็จ้าง ครูบาอาจ๋ารย์จะเป๋นอย่างใดก็จ้าง เปิ้นก็บ่ได้รังเกียจครูบาอาจ๋ารย์นั้นๆ หันเปิ้นก็หื้อความเคารพย่ำเกรง สมัยแต่ก่อน เนี่ย นักเรียนเปิ้นก็มีประสิทธิภาพดีสมัยนั้น ถึงแม้ว่าเฮียนจะบ่ได้ตรงเป้า แต่ก็อ่านออกเขียนได้ สมัยแต่ก่อนถ้าใผขึ้น ป.7 ได้ ขึ้น ป.7 ก็ถือว่าสุดยอดนะ ขึ้น ป.7 แล้วก็เปิ้นฮ้องว่าอุดมศึกษาเนาะ มศ. นี่นะ ก็ขึ้น มศ. 1 มศ. 2 มศ. 3 มศ. 4 มศ. 5 ใผจบเถิง มศ. 5 คนนั้นเนี่ยเก่ง แล้วก็ไปสอบต่อ ปคส. สูง ใผจบ ปคส. นี่มันถือว่าจบวิชาครูโดยตรง แต่บ่าเดี่ยวเปิ้นบ่มีละ ครู ปคส. สมัยก่อนถ้าใผจบ ปคส. แล้วก็ต้องไป เปิ้นจะเอาไปลงตี้กันดารก่อน ถ้าใผอดกันดารได้ ใผอดอยู่ได้ก็คนนั้นได้เป๋นครู ก็เลื่อน เลื่อน เลื่อนมาเรื่อยๆ ก็จะได้เข้าในเมือง จะได้เข้าใก้บ้าน อี้โล ต้องไปสอนต๋ามธุระกันดารเนี่ยก่อน เป๋นครูไปสอนตังดอยกา ไปสอนตังดอยกา ไปสอนต๋ามต่างๆ ก่อน ต้องตุ๊กเหียก่อน ขึ้นดอยลงห้วยก่อน เถิงจะได้มาเป๋นครูตี้สบายๆ กว่าจะได้มาเป๋นครูตี้สบายก็ โห หลายปี๋ดีดักเหมือนกั๋นเน่อ แต่สมัยก่อนถ้าใผจะเฮียน ใผตี้มีทุนเฮียนนี่นะ แต่ส่วนมากเนี่ยป้อแม่ก็บ่ค่อยจะสนับสนุน เออ ปอละ เจื้อสูงจะได้เป๋นครูเป๋นบา เอาอย่างอี้มาอู้กั๋นนี่แต๊ สมัยก่อนนั่นนะ เจื้อสูงจะได้เป๋นครูเป๋นบาหยัง ปอเฮียนมอกปออ่านออกเขียนได้ก็ปอกะ อี้หาเหมาะ ในก๋านศึกษา บ่าเดี่ยวนี้ป้อแม่ อุ้ย พยายามจะดึง พยายามจะพยุง หื้อละอ่อนได้เฮียนกั๋น เออ มันตรงกั๋นข้ามอะ ตรงกั๋นข้าม ป้อแม่สมัยแต่ก่อนใค่หื้อลูกเฮียนแต๊เน่อ แต่ลูกก็ สมัยแต่ก่อนใค่หื้อลูก คนใดใค่หื้อลูกเฮียนนะ แสดงว่าสุดยอด เออ แสดงว่าเปิ้นส่งแต๊ แล้วลูกเปิ้นได้เป๋นครูบาอาจ๋ารย์ กว่าจะได้เป๋นครูบาอาจ๋ารย์ก็ตึงตุ๊กตึงยากนะ ป้อแม่ก็เซาะหาเงินเฮียน ส่งหื้อเฮียน ใผเฮียนได้ก็คนนั้นได้เก่ง เฮียนบ่ได้ก็ตึก ป. 4 ตึก ป.4 บางคนก็บ่ฮู้หนังสือเอาเลย บ่ได้เฮียนก็มี เออ มันก็เข้ายุคเข้าสมัย ยุคไหนสมัยไหนเนาะ ศรัทธาญาติโยม ยุคไหนใดสมัยนั้น บางยุคบางสมัยก็เฮียนไปได้ บางยุคบางสมัยก็ เอ้ย บางคนนี่ป้อแม่เก่ง แต่ลูกบ่เก่ง บางคนป้อแม่บ่เก่ง แต่ลูกเก่ง มันก็อย่างอั้นนะ เปิ้นถือว่าคนบุคคลใดจะสอนหื้อคนหลวกมันตึงบ่มี ป้อแม่จะสอนหื้อลูกหื้อเสมอเฮามันก็เป๋นไปบ่ได้ บางทีก็เฮาก็ฮู้ บางทีเฮาก็ คนใดตี้ก้าวข้ามไปเถิงไก๋ๆ ก้าวข้ามไปไก๋ๆ นี่นะ แสดงว่าคนนั้นน่ะมันสุดยอดละ สมัยก่อน สมัยบ่าเดี่ยวนี้ก๋านเฮียนก็ เขาก็บอกว่าเอาระดับปอ เอาระดับเปื้อเอาเกรดเอาหยังปอละ เปื้อจบก็เฮาได้จบ อย่างอี้แถมเนาะ แต่บ่ได้เรื่องทำมาหากิ๋นเนี่ย สมัยก่อนเปิ้นสอนไว้ เอาไว้ทำมาหากิ๋นเน่อ เอาไว้เป๋นวิชาปั๋ญญา ไว้สอนตั๋วเก่า ไว้เลี้ยงลูกเลี้ยงเต้าสู เนี่ย คนใดมีวิชา คนใดมีวิชาก็ไปปั้นงัวปั้นควาย ไปเลี้ยงงัวเลี้ยงควาย ไปปั้นงัวปั้นควายก๋างโต้งปู๊น อันนี้มันก็เป๋นวิชาอย่างนึ่ง ก๋านหื้อสอนหื้อปั้นงัวปั้นควาย เฮาก็ฮู้จักครูบาอาจ๋ารย์ เฮาก็ฮู้จัก ผู้ตี้เปิ้นสอนหื้อเนี่ย เตื้อแป๋งเล่นกั๋น เฮาก็ไปผ่อแบบมัน สนใจ๋ฮอ เนี่ย หมอนั้นมาปั้นงัวปั้นควายงามเนี่ย เฮาก็เฮียนแบบมันกำลอ ปั้นตั๋วเปิ้น มันก็เป๋นอย่างอี้นะ ศรัทธาญาติโยม อาตมาก็ฝากไว้ในวันนี้นะ ฝากไว้กับศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่านเน่อ ฝากไว้ อาจจะเป๋นคติ อาจจะเป๋นสิ่งตี้ดีสำหรับศรัทธาญาติโยม ตี้จะได้ ฟังแล้วจะประดับความฮู้ของศรัทธาญาติโยมไป วันนี้เป๋นวันป้อแห่งชาติ ศรัทธาญาติโยมตังหลาย อย่างตี้อาตมาว่านะเน่อ ใผตี้มีป้ออยู่ก็ควรเทิดทูน ป้อเอาไว้ เลี้ยงเปิ้นไว้หื้อดี บำรุงฮักษาเลี้ยงดูเปิ้นไว้ดี เปิ้นบ่มีแล้ว ก็ตานขันข้าวขันน้ำ ตานขันข้าวขันน้ำ แผ่บุญหื้อกับเปิ้น เป๋นบุญเป๋นกุณ เอากุณเปิ้นไว้ เปิ้นจะจากเฮาไปกี่ปี๋ก็จ้างเต๊อะ เปิ้นจะจากเฮาไปกี่ปี๋ แต่กุณเปิ้นน่ะยังบ่สูญหายไปไหน บางคน โอ้ ผมตึงบ่ได้หันเน่อ อาจ๋ารย์ ป้อผมเป๋นคนอย่างใดผมก็บ่ได้หัน บางคนแม่ผมเป๋นคนอย่างใดผมก็บ่ได้หัน แล้วผมจะไหว้อย่างใด ผมบ่ได้หันหน้าเปิ้น ผมนึกมโนภาพเปิ้นบ่ออก เอาไหว้กุณเปิ้นเน่อ ศรัทธาญาติโยม ไหว้เถิงกุณเปิ้นก็เอาละ เปิ้นจะจากไปอยู่ตี้ไหน จะต๋ายหรืออยู่ เปิ้นอาจจะไปมีครอบครัวใหม่ ใค่หยังบ่ฮู้ เฮาบ่อาจจะฮู้ได้ แต่เฮาก็ เอากุณเปิ้นไว้ ไหว้เถิงกุณเปิ้นก็เอาละ เฮากึ๊ดเถิงหน้าเปิ้นบ่ออก แต่นะ บางคนนี่กึ๊ดเถิงหน้าเปิ้นบ่ออก เฮาก็บ่จ้างจะว่าเนาะ เพราะบางคนสมัยก่อนซ้ำหายฮูปมันบ่มี เมื่อฮูปบ่มีอย่างใด ฮูปก็บ่มี เนี่ย มันก็ลำบาก ฮูปบ่มีก็ไหว้กุณเปิ้น ถ้าบางคนฮูปป้อฮูปแม่ยังมีอยู่นะ ก็ผ่อฮูปเอา ผ่อฮูปเอา แล้วก็นึกมโนภาพเอาว่า เนี่ย ป้อแม่เฮาเป๋นคนอย่างอี้เน่อ บางคนนี่กึ๊ดมา กึ๊ดภาพบ่ได้ เพราะบ่ได้หัน เนี่ย มันก็อู้ยากนะเนาะ เพราะว่ามันบ่ได้หันมโนภาพ มันกึ๊ดภาพบ่ออก เนี่ย มันอู้ยาก แล้วเฮาจะเอาไปบรรยายเนี่ย อาตมาบางอย่างนี่นะ อาตมาบางอย่างตี้อาตมากึ๊ดภาพบ่ออกเนี่ย อาตมาก็บ่เอามาอู้ เพราะว่าถ้าเฮากึ๊ดภาพบ่ออก เฮานึกมโนภาพอันเก่าอันใดของเฮาอย่างนึ่งนะ มันบ่ออก เฮาก็บ่ฮู้ว่าจะไปอู้อย่างใด แม่นก่อ มันก็กึ๊ดบ่ได้ แต่ถ้าว่าเฮานึกมโนภาพออกเนี่ย มันไปกำเดียวอะนะ กำเดียวอะ เฮาอู้อย่างใดมันก็ได้ เพราะว่ามโนภาพนะ เฮาหันอยู่ เฮาฮู้อยู่ เฮาฮู้อยู่ ฉะนั้นบางคนอาจจะบ่ได้หันป้อหันแม่ บางคนก็มอกลูกก่ำลังอยู่ในต๊องอยู่ ป้อมันเกิด ไปตี้อื่นเหีย บ่ได้หันเหีย มันก็นึกมโนภาพกั๋นบ่ได้ ฉะนั้นก็ไหว้กูลเอา วันนี้เป๋นวันป้อแห่งชาติ กูลเปิ้น กูลเปิ้นนั้นยิ่งใหญ่ไพศาล ศรัทธาญาติโยม กูลของป้อ บ่ว่าจะเป๋นกูลของป้อ กูลของแม่ ยิ่งใหญ่ไพศาลมาก ฉะนั้นไหว้เอากูลเปิ้นเน่อ ไหว้เอากูลเปิ้นเอา เถิงตั๋วเปิ้นจะต๋าย ตั๋วเปิ้นจะไปตี้อื่น ก็กูลเปิ้นน่ะยังอยู่กับเฮาอยู่เสมอ ถ้าบ่มีเปิ้นเฮาก็บ่ได้เกิด แต่นะ ศรัทธาญาติโยม บ่มีเปิ้นเฮาก็บ่ได้เกิด เพราะมีเปิ้นเฮาเถิงได้เกิด เอากูลเปิ้นไว้ก็ปอละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาฝากไว้ในวันนี้เป๋นกิณกะธรรมะน้อยๆ ตี้เอาฝากกับศรัทธาญาติโยม อาจจะเป๋นประโยชน์ไม่มากก็น้อย อาตมาเอาฝากไว้กับศรัทธาญาติโยมในวันนี้นะ มันก็อย่างอั้นนะเนาะ คนเฮานี้ อายุสังขาร อายุสังขารคนเฮา ชราธัมโมมหิ เฮามีความแก่เป๋นธรรมดา จะล่วงความแก่ไป เฮาจะว่าเฮาบ่แก่ เฮาหนุ่มอยู่ เฮาฝืนธรรมชาติก็ตึงบ่ได้ มันก็ต้องแก่ แม่นก่อ ศรัทธาญาติโยม แก่เจ็บต๋ายเนี่ย พยาธิธัมโมมหิ พยาธิ พยาธิตังหลาย เกิดมาจะบ่หื้อมีพยาธิอาพาธอันใด จะบ่หื้อเมื่อย บ่หื้อไข้ มันก็เป๋นไปบ่ได้ คนเฮามันก็ต้องมี บางคนบ่เกยบอกว่า อู้ บ่เกยเข้าโฮงยา เกิดมา โฮงบาลเป๋นจะใด บ่เกยเข้าโฮงบาล ญาติโยม เฮาบ่เกยเข้าโฮงบาล แต่ว่าศรัทธาญาติโยมจะไปทะนงตั๋วว่า เฮาบ่เข้าโฮงบาลเนี่ยถือว่าเป๋นดี เฮาบ่มีโรคกับตั๋ว แต่ระวังว่าถ้ามันมีแล้วก็ยุบอะนะ ถ้ามันมีแล้วก็คือว่า โอ้ เอาบ่อยู่ละ เพราะโรคภัยไข้เจ็บเฮานี่เฮาบ่ใจ้ฮู้ ว่ามันจะเกิดขึ้นกับเฮาเมื่อใด บางคนบอก โอ้ย อาจ๋ารย์เอ๋ย เกิดมาตึงบ่เกยเข้าโฮงยา โฮงยุกโฮงยาบ่เกยเข้า สบายมาก เกิดมานี่นะ สบายมาก เมื่อยก็บ่เมื่อย ไข้ก็บ่ไข้ เปิ้นไปหาหมอเฮาก็บ่ไป เพราะเฮาบ่ฮู้ ต่อเมื่อเฮาบ่ฮู้ จะไปหื้อมันได้เป๋นนะ ถ้าเปิ้นหื้อไปกวด เฮามีโอกาสก็ไปกวดเหีย มันเป๋นหยังเฮาก็จะได้ป้องกั๋นไว้ เฮาก็จะได้ป้องกั๋นเอาไว้ ถ้าเฮาบ่ฮู้ เฮาบ่ฮู้อี้นะ เวลาว่ามันเป๋นไปแล้วก็ โอ้ มันลำบาก อาตมาเขาเนี่ย อย่างอาตมาเป๋นเบาหวานเนี่ย อาตมาก็ต้องคุมด้วยตั๋วเก่า เฮาก็ต้องคุมด้วยตั๋วเก่าเฮา โอ้ บ่าเดี่ยวนี้เฮาคุมเน่อ เปิ้นบ่หื้อกิ๋นหวานเกินไป บ่หื้อกิ๋นหวาน เฮาก็พยายามลดลง พยายามคุมอาก๋าน บ่หื้อมันขึ้นเกินไป บ่หื้อมันลงเกินไป ก็มีหน้าตี้ตี้จะคุม เฮาก็มีโอกาสกิ๋นยาคุมมันไป เผลอๆ เปิ้นอาจจะงดจ่ายยาหื้อเฮาก็ได้ มันบ่ใจ้แน่ มันบ่แน่ ถ้าเฮาบ่ฮู้ เฮากึ๊ดว่าเฮาบ่เป๋น เปียงไหนเฮาก็บ่เป๋น เวลามันเป๋นมาก็เอาแล้ว เอาบ่อยู่นะ เอาบ่อยู่ ถ้าเป๋นไปกำก็คือว่ายุบอะ จากคนตี้เกยร่างก๋ายแข็งแรงกำยำ ร่างก๋ายคนตี้บึกบึนเนี่ย ร่างก๋ายตี้บึกบึนแข็งแรงเนี่ย เวลาตี้ เอาพยาธิเรื่องหมอบ่ทันได้กิ๋นเนี่ย บางคนว่าเลยนะ บางคนหมอบ่ทันได้กิ๋น เฮานี่บ่เกยเป๋นหยังสักเตื้อ โอ้ เวลามันเป๋นมาก็เอาบ่อยู่ละ มันเกินเขาไปละ มันเกินเขาไปก็จ๊างล้มมาเน่อ จ๊างล้มบ่มมาเน่อ ศรัทธาญาติโยม บางคน โอ้ อะหยังล้ำเหลือ มีแก้โรคกะภัยอ่อนๆ แอดๆ เบิดก็โรคหั้น เบิดก็โรคนี่ ก็เฮาก็ได้ฮู้นี่ เฮาเป๋นอันนั้น เฮาก็ไปหมอเอายาอันนั้นหื้อกิ๋นเหีย ไปนั้นหมอยานั้นหื้อกิ๋นเหีย มันก็แล้วหั้นนั่นแหละ ถ้าเฮาบ่กึ๊ดเถิงมันนักนะ ถ้าเฮากึ๊ดเถิงมันนัก โอ้ โรคภัยไข้เจ็บมารุมเร้าล้ำเหลือ อย่างอั้นอย่างอี้ มันก็บ่ม่วนใจ๋เฮาแถมเนาะ ฉะนั้นเฮาจะเยียะจาใด เฮาจะเยียะจาใด เฮาก็ทำใจ๋หื้อมันเป๋นก๋าง ไม่ยินดีไม่ยินร้าย ป่วยก็ฮู้ว่ามีสักว่าป่วย มันบ่มีตั๋วต๋น ถ้าเฮาเป๋นธรรมะอย่างนี้นะ ป่วย เฮาก็สักว่าป่วย แต่มันไม่มีตั๋วต๋น ถ้าเฮากึ๊ดเถิงมันอี้ก็สบายใจ๋ ศรัทธาญาติโยม แต่ถ้าเฮามาตุ๊กข์กับมันเอาหั้นละ ปมตุ๊กข์หั้นละ เบิดก็เป๋นโรคหั้น เบิดก็เป๋นโรคนี่ ต๋ายก็บ่ต๋าย บางคนอ้าง ใค่หื้อต๋ายโวยๆ จะได้ป๊น เอ้ย ก็มันเยียะใด เฮาถือว่ากรรมนะ ศรัทธาญาติโยม เฮาบ่ถ้ากึ๊ดอะหยังนักอะ เฮากึ๊ดว่าเป๋นกรรมของเฮาก็แล้วกั๋น เปิ้นคนอื่นเปิ้นยังบ่เป๋น เฮาก็มาเป๋นหั้นเป๋นนี่ ทุกอย่างมันเป๋นกรรม ของเปิ้น เปิ้นอาจจะบ่มีโรคภัยไข้เจ็บ แต่เปิ้นอาจจะมีเรื่องอื่น เฮาบ่ใจ้ฮู้กับเปิ้น เพราะเฮาบ่ใจ้ไปอยู่กับเปิ้น เฮาหันเปิ้นสบายสบาย เฮาคิดว่าเปิ้นคง โอ้ สบายเนาะ เปิ้นคงสบายเนาะ อย่า มันบ่ใจ้อะ มันบ่ใจ้อะ เฮาบ่ใจ้ฮู้กับใจ๋ในเปิ้นโลด อย่างบางคนเปิ้น โอ้ เปิ้นมั่งมีศรีสุข โอ้ เปิ้นมั่งมีเงินเนาะ เปิ้นเป๋นป้อเศรษฐีอะ บางคนหันเปิ้นป้อเลี้ยง ป้อเลี้ยงเนี่ย แต่เฮาบ่ใจ้ฮู้ใจ๋ในเปิ้นโลด เฮาบ่ใจ้ฮู้ใจ๋ในเปิ้นโลดว่าเปิ้นอย่างใด เฮาก็บ่ได้ฮู้ บ่ได้ฮู้ใจ๋ในของเปิ้นว่าเปิ้นเป๋นจาใด นะ บางคนว่าป้อเลี้ยง ป้อเลี้ยง ยิ่งบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมเฮ้ย อย่างศรัทธาญาติโยมมาถามนั้นน่ะ เฮาอย่างยิ่งจาวสวนซ้ำหาใหญ่ จาวสวนเนาะ บ่ว่าจะเป๋นสวนมะม่วง สวนลำไย อะหยังก็ต๋าม เขาฮ้องว่าป้อเลี้ยง ป้อเลี้ยงบ่าลำไย ป้อเลี้ยงบ่าม่วง ความจริงมันบ่ใจ้ได้หยัง ศรัทธาญาติโยม เปื้อขายแล้ว ก้าปุ๋ยก้ายาหักไป มันก๋านคนจ้าง คนฮับจ้าง ก๋านคนฮับจ้าง เจ้าสวนกับคนฮับจ้างนี่นะ คนฮับจ้างเนี่ย รวยกว่าเจ้าสวน เจ้าสวนมันบ่ใจ้ได้หยังหรอก เจ้าสวนมันบ่ได้นะ ศรัทธาญาติโยม เจ้าสวนมัน โอ้ สะหุ่ยออกไปอย่างนักอย่างหนา เบิดอันนึ่ง เบิดอันนึ่ง ลูกจ้างนี่มัน ถ้าบ่จ้างต๋ามเป้า มันก็บ่เอาอะ จะต้องจ้างต๋ามเป้า เปิ้น300ก็ต้อง300 500ก็ต้อง500 มันได้กับได้ลูก มันได้กับได้ลูก เจ้าสวนนี่ได้มาเป๋นหมื่นเป๋นแสน มันก็บ่กุ้ม เบิดก็ปุ๋ย เบิดก็ยา เบิดก็สาร ยิ่งบ่าเดี่ยว บ่าลำไยก็ดี บ่าม่วงก็ดี มันต้องได้กิ๋นสาร ถ้ามันบ่ได้กิ๋นสาร มันบ่ออก บ่าเดี่ยวมันอย่างอั้นลูก เขาเยียะหื้อมันย่ามอะ เขาเยียะหื้อมันย่าม แล้วมันก็เลยดื้ออะ ต้องเยียะหื้อมัน เขาเยียะหื้อมันย่าม เข เอาสารหื้อกิ๋น เอาสารหื้อกิ๋น เอาหยังหื้อกิ๋น ทุกสิ่งทุกอย่างเนี่ยมันกิ๋นด้วยสารอาหารหมด บ่ว่าจะเป๋นป๋า บ่ว่าจะเป๋นสัตว์เป๋นสิ่งก็จ้างเต๊อะ เอาอาหารหื้อกิ๋น ของกิ๋นธรรมชาติมันจะได้กิ๋นลูก ของกิ๋นธรรมชาติมันจะได้กิ๋น อย่างงัวควายอะ เขาใค่ขายโวยๆ เขาก็ซื้ออาหารเป๋นกระสอบกระสอบหื้อมันกิ๋น หญ้าอัดแห้งวะ เฟืองอัดแห้ง มันบ่ได้กิ๋นต๋ามธรรมชาติของมัน แล้วอยู่ๆ เฮาซื้อมา เฮาจะหื้อมันกิ๋นต๋ามธรรมชาติ มันก็บ่กิ๋นละ เพราะว่ามันย่ามได้กิ๋น เจ้าเก่ามันได้ เจ้าเก่ามันเลี้ยงดีละ ถ้าเฮาเอามา เฮาเอามาเลี้ยงต๋ามมีต๋ามเกิด มันก็บ่ใหญ่ ฉะนั้นพืชผลเหมือนกั๋น พืชผลลำไยอะหยังต่างๆ เหมือนกั๋น ถ้ามันบ่ได้กิ๋นสาร มันก็บ่หน่วย มันจะต้องได้กิ๋นสาร มะม่วง แต่ก่อนมันหน่วยต๋ามธรรมชาติของมัน เดือน 4 เดือน 5 มันออกจ้อละ เดือน 5 หน้าแล้ง ลมแรงปั๊ดจ้อมะม่วง เออ เดือน 6 เดือน 7 เฮาก็ได้กิ๋นมะม่วงต๋ามฤดูกาลของมันนะ แต่บ่าเดี่ยวนี้ เขาเร่งเอาเปิ้น เร่งเอาเปิ้น มะม่วงก็เอาสารเข้าใส่ บ่าลำไยก็เอาสารเข้าใส่ ใส่ในฤดูบ่ปอ นอกฤดู ในฤดูถูก เอาใส่นอกฤดู คือมันกิ๋นตลอดเวลา ลองว่าเฮาบ่ใส่ปี๋ใดปี๋นึ่ง มันก็บ่ออก มันก็บ่ออก อะหยังก็จ้างบ่าเดี่ยว มันเปลี่ยนแปลงกั๋นไปหมด เพราะว่าคนกึ๊ดว่าเหนือธรรมชาติ ฝืนธรรมชาติหื้อได้ คนเฮานี่ฝืน กึ๊ดว่ามันคงไป มันก็คงได้ แต่เฮาก็จะไปลืมว่าเฮาฝืนมาเต้าใด เฮาก็ต้องเตี้ยงเต้าอั้นน่ะ บ่าเดี่ยวมีก่อ บ่าม่วง บ่าลำไยตี้บ่มี บ่ได้กิ๋นสาร แล้วมันหน่วยธรรมชาติ มันบ่หน่วย มันจะต้องได้กิ๋นก่อน มันต้องเอาไปอุ่ยก่อน เอาสารเข้าอุ่ยก่อน มันถึงจะได้ มันถึงจะหน่วยขึ้นมา เออ เมินเข้า เมินเข้า มันก็ก้าย มันกิ๋นสารเข้า กิ๋นสารเข้า มันก็ก้าย ก้ายแล้วมันก็บ่หน่วยละ ฉะนั้นนะ ศรัทธาญาติโยมสาธุชนตังหลาย ฝากไว้ ป่อยหื้อมันเป๋นธรรมชาติของมันพ่อง จะไปหันว่าเอาเงินเอาทองล้ำไป สมัยบ่าเดี่ยวนี้ โอ้ จะเร่งอย่างเดียวอะ เร่งหื้อมันใหญ่อย่างเดียว เร่งสารอย่างเดียว สารบนวะ สารลุ่มวะ เขาเนี่ยนะ เอาผ่อเต้าตี้เฮาศึกษามา เฮาถามเขา สารบนวะ สารลุ่มวะ สารใต้ดินวะ ต้องอยู่กับสารนะ เปื้อแล้วเปื้ออย่าเฮาเก็บ เปื้อเฮาเก็บเฮาเขี่ยมา มาเฉลี่ยแล้ว ก๋านเจ้า ก๋านคนจ้าง คนฮับจ้าง คนฮับจ้างนี่มันได้กับได้ มันมีอย่างนี้ แต่เจ้าสวนเฮาเนี่ย โป๊ดสะหุ่ยนะ เปื้อแล้วเปื้ออย่าเจ้าสวนถ้าเขาบ่เหลือหยัง ศรัทธาญาติโยม อาตมาอู้อย่างอี้เน่อ ใผจะไป เจ้าสวนจะไปโขดหื้ออาตมา ลูกจ้างจะไปโขดหื้ออาตมา อันเนี้ยถ้ามันบ่มีอาตมาก็บ่เอามาอู้นะ อันนี้ฝากกับศรัทธาญาติโยมไว้ เอาจะเปิดสายช่วงนึ่งเน่อ เปิดสายอีกช่วงนึ่ง เจิญศรัทธาญาติโยมโทรเข้ามาเน่อ 083-761-1775 083-761-1775 เอา ใผจะโทรหาอาตมาต๋อนนี้ เอา ได้เลย โทรมาเนาะ ถ้าใผจะโทรมาต๋อนนี้เนาะ แต่อาตมาก็อยากจะหื้อคนตี้เปิ้นบ่ได้โทรตะกี้ อยากจะหื้อเปิ้นโทรมาเนาะ ท่านตี้โทรแล้วก็ ท่านตี้โทรแล้วก็ ถ้าจะโทรก็ได้นะ แต่ถ้าเป๋นไปได้ก็ป๋านเปิ้นคนอื่นพ่อง ป๋านเปิ้นคนอื่นพ่อง อันนี้ ปัวบ่หื้อจ๋ำนะ บ่หื้อขุ่น ศรัทธาญาติโยมจะไปว่า โอ้ อาจ๋ารย์เปิ้นจะโทรก็บ่หื้อโทร บ่ใจ้ ก็เอาป๋านคนอื่นโทรพ่อง แต่ถ้าคนอื่นตี้เปิ้นบ่ได้โทรมา เฮาก็จะโทรก็ได้ บ่มีปัญหา อาตมาฮับตังนั้น บ่ได้ฮักเบื้องย่ำแคมกั๋น อ้าว มีก่อ ใผตี้ฟังรายก๋านนี้จะโทรหาอาตมาก็ 083-761-1775 โอ้ ถ้าจะแผ่วไปอะเนอะ น่าจะแผ่วไปนะ เพราะว่ารายก๋านอาตมาขนาดเสียงอาตมาได้ครับ โอ้ จัดรายก๋านถ้าข้าบ่พดเนี่ย ศรัทธาญาติโยม จัดรายก๋านถ้าข้าบ่พด แต่ก็พดละเนอะ พดละ เอาเนอะ ศรัทธาญาติโยม ต๋อนนี้ใผตี้บ่ลุกเตื้อ ใผตี้บ่ลุกเตื้อ ลุกเน่อ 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 หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกป๋ายกิ๋นผักตังเก๊า ใผตี้บ่ลุกเตื้อ ลุกเน่อ หลับลุกเจ๊าได้หลาย ลุกป๋ายได้น้อย มันจะแจ้งละ มันจะเริ่มแจ้งละ ศรัทธาญาติโยม ตื่นมาเหียเน่อ คนว่าก็แทบนักแกเหมือนกั๋นนะ แต่กี้ โอ้ อู้ไปอู้ไปก็จะสะเลิ่งเปิ้งป้างไป ไปกำไปกำเนาะ แต่ก็ตั้งสติไว้ ประคับประคองรายก๋านหื้อมันจบ ตังหลายโทรมาแล้ว เจริญปอน เจ้า โทรแล้วก็โทรแหลมเด้อ ว่าแหลมก็โทรแหลมนั่นนะ อันนี้ สปะสะเปดนี่แหละ อย่างเรนว่านั่นนะเจ้า แม่สุแก้วนะเจ้า ฟังอยู่เน้อ อ้าว ขอบคุณ สบายสบายนะเจ้า อี้กะ จะไป อี้กะ เรียกมา สั่งให้เจ้าเน้อ เอาปล่อยมา ม่วน สั่งให้เจ้า เขาซื้อหมามาทำหัวทำแม่นะเจ้า อ้าว เดี๋ยวนี้ตั้ง เดี๋ยวนี้ปล่อยเฮาก็หาตางบุญไว้กับตนกับตั๋วเฮาเนี่ยนะเจ้า ต้านเณร แต่กะ แต่กะ หาตางบุญไว้จริงๆ อายุเฮามันเหลือน้อยแล้วเน้อ นั่นน่ะ แม่เอ้ย เจ้า เณรก็ฮักษาสุขภาพด้วยเน้อ อากาศมันบ่ปกตินะเจ้า นั่นน่ะ ขอบคุณเน้อ แม่เน้อ สุขภาพไว้นะ ขอสุขภาพดี สมบูรณ์แข็งแรงนะเจ้าเน้อ เจ้า เณร ขอบคุณเน้อ แม่สุแก้วเน้อ เจ้า กราบไหว้สาเน้อ สาธุ สาธุเจ้า เณรเจ้า ขอบคุณเน้อ ศรัทธาญาติโยมสาธุชนตังหลาย อ้าว มา แม่สุแก้ว เปิดปฐมฤกษ์ในช่วงนี้ 083-775 เจริญปอน ไหว้สาครับ รอบสองครับ อ๋อ ป้อถนัด ครับผม ฟังอยู่ครับ ชัดเจนครับ ชัดเจนเนาะ ป้อถนัดเนาะ ครับผม กำลังใจแค่นั้นครับ ขอบคุณเน้อ ขอบคุณเน้อ ป้อถนัด อันนี้ก็ ข่วงเปาเน้อ ข่วงเปา จ๋อมตอง ป้อถนัดนี่เปิ้นอยู่ข่วงเปา 083-761-1775 ศรัทธาญาติโยมอยู่จุดไหน ตังใด หม่องใด อยากจะโทรหาอาตมา โทรเข้ามาเน้อ 083-761-1775 โทรเข้ามา อู้กั๋น อู้จ๋ากั๋น เรียกว่าปกิณกธรรม เรียกว่าปกิณกธรรม มันจึงบ่มีอะหยังละ ปกิณกธรรมนี่ก็คือเก็บเล็กผสมน้อย เก็บเล็กผสมน้อย เก็บหั้นเก็บนี่มา เจริญปอน แม่บัวลอย บ้านต้าก้อ แม่สวย แม่บัวลอย ขอบคุณเน้อ แม่บัวลอย เจ้า เจ้า แม่บัวลอย แม่บัวลอย นี่เปิ้นอยู่ต้าก้อ แม่สวย โอ้ เปิ้นฟังเนาะ ต้าก้อ แม่สวย เจียงฮาย พวกกั๋นนะ อันนี้ ศรัทธาญาติโยมก็อาจจะได้ยินเสียงเขาลงโป้งป้างเนาะ เปิ้นเอาน้ำแข็งมาลง มาลง เจริญปอน ครับ จากตางใดป้อ จากตางใด แม่คือดอยสะเก็ด ครับ ป้อจื้อป้อหยัง ป้อสงัดอี้เนาะ ครับ โอ้ มันบ่จ๋ำเบอร์บ่ ฟังมาเมินแล้ว ครับ อ้าว ยินดีเน่อป้อเน่อ ครับ มานั่งโทรมาใหม่ ขอบคุณ ยินดีเน่อป้อเน่อ ป้อสงัดนี่เนาะ อันนี้ก็แม่คือดอยสะเก็ด ป้อวางสายหื้อกำเน่อ ป้อวางสายหื้อกำ กดวางหื้อกำ สายอื่นจะเข้า อันน่ะ เจริญปอน ไหว้สา โอ้ ป้ออุ๊ยหนานประเสริฐมาแล้ว ครับ ด่าขัวไปวัดเนาะ เป๋นก๋ำลังใจ๋อุ๊ยหนานเน่อ เดินทางสวัสดิภาพปลอดภัยนะ ครับ ครับ ขอบคุณ อุ๊ยหนานประเสริฐ อุ๊ยหนานประเสริฐ บ้านนาแดงนาน้อย นาน้อยนาแดง จังหวัดน่าน อาตมาจะไปปิ้นจื้อเปิ้นน่ะ บ้าน จริงเปิ้นบอกว่าอยู่บ้านนาแดงนาน้อย จังหวัดน่าน โอ้ ก็อุ๊ยหนานประเสริฐนี่ก็เมินละเน่อ เมินละ เมินละ เปิ้นได้โทรมาเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์นี่เมื่อใดเมื่อเบาละ ถือได้ว่ายุคแรกๆ ของรายการอู้จ๋าภาษาธรรมอะ ยุคแรกๆ เลยก็ได้ เฮาก็ได้ยินเปิ้นมาเมินเนาะ กลุ่มเฮานี่ก็หายกั๋นไปนักไปหนาเนาะ ศรัทธาญาติโยม กลุ่มเฮานี่นะ หายกั๋นไปนักไปหนา ตังลี้นี่บ่มีสักสาย ตังลี้นี่บ่มี ศรัทธาญาติโยม ตังลี้หายกั๋นไปหมดม่วงสามปี๋วะ บ้านฮ่อมต้อวะ บ้านหยังต่างๆ นี่นะ โอ้ หายไปนักไปหนาเน่อ ศรัทธาญาติโยมตี้โทร อ้าว แหมสักสองสายเน่อ มีก่อแหมสักสองสายเนาะ ขอแหมสักสองสายอ้อ เวลาบ่าเดี่ยวนี้ก็มาเพ่ละ จะ 50 ละ ศรัทธาญาติโยม แหมสักสองสายน่าจะได้เนาะ ถ้าใผมี ใผจะโทรเข้ามา 083-761-1775 นี่นะ ศรัทธาญาติโยมสาธุชนตังหลายก็โทรเข้ามาหาอาตมา อาจจะมีเสียงขะโล่งโป้งป้างตังนอกเนาะ เจริญปอน ไหว้สาเจ้า นี่ อ้าว จากตางใดแม่ อ๋อ แม่จันนวลเจ้า แม่จันนวล กันทมูล เจ้า ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋ หนาวแล้วเน่อแม่เน่อ เจ้า หนาวละ ปิ๊กมาหนาวแถมนะ เจ้า ไหว้สาเจ้า อ้าว ยินดีแม่จันนวลเน่อ ก๋ำลังใจ๋เน่อ แม่เพ็ญมาสักอย่าง มารอบแรกละ มารอบแรกละ เจ้า ครับ ยินดีแม่นวลเน่อ แม่จันนวล กันทมูล เนี่ย บ้านเวียงหนองล่อง อ้าว แหมสักสายนึ่ง อ้าว แหมสักสายเนี่ย อาตมาอนุญาตหื้อแหมสายนึ่งเนาะ ถ้ามีโทรเข้ามาเน่อ แม่ ตะกี้แม่จันนวลเนาะ แม่จันนวล กันทมูล ได้โทรมา ถ้าจะได้ก็ไม้เหี่ยวปอยหลวงเน่อ แม่นวล ไม้เหี่ยวปอยหลวงเน่อ วันนี้เริ่มแล้วนะ อันนี้ก็เขาเอาตังนอกก็เอาน้ำแข็ง เอาหยังมาส่งกั๋น เขาลงโป้งป้าง เขาลงโป้งป้างกั๋น น้ำแข็งมันก็ไว้นอกปู๊น แต่มันดัง เอาไว้ อิ่ม เจริญปอน เจ็บแอวเลย เจ็บแอว อย่างใดเจ็บแอว จะไปลงมา เอ๊ะ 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 เปิ้นถือว่าจะไปเยียะอี้อะ เออ เอ๊ะ เอ๊ะ เปิ้นว่าจะไปเยียะก๋าน จะไปเยียะก๋าน เนี่ย อยู่ๆ เนี่ย อันแล้วก็เจ็บ เนาะ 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 ยายพรนี่นะ เออ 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 เอ็น ยายพรร้องงอแดงได้ลึงแต่ เออ ยายพรนี่นะ อ้าว ขอบ เออ อ้าว ขอบคุณเน่อ เวลาหมดแล้ว ยายพรร้องงอแดง เจ้าบอสเชียงใหม่ เวลาหมดแล้ว อาตมาขออำลาก่อน ประกาศงานก่อนครับ อ้าว ข้าก็งานวันนี้เน่อ งานวัดอาตมานะ วันนี้ สองงาน วันนี้วันพูก วันฮือ วันนี้วันพูก วันฮือ งานวัดอาตมาเน่อ ใผจะมาก็น้อมเจิญเจริญปอนเน่อ อ่ะ เนาะ อันนี้งานอาตมาเริ่มวันนี้ละ วันนี้วันห้างน้อยเปิ้น วันพูกวันห้างหลวง วันฮือนิทาน แล้วก็วัดป่ากลางเจริญก็จะมีก๋านสวดอิติปิโส 108 สวด งานประเพณีประจ๋ำปี๋ขึ้น ศรัทธาญาติโยมก็มาสวดอิติปิโสกั๋น มาสวดพุทธคุณกั๋น แล้วก็ใผตี้จะเอาก๋องมาแข่ง ก๋องหลวงมาแข่งก็ติดต่อตุ๊ปี้ต้อมรองเจ้าอาวาส หรือว่าป้อหลวงเจษฎาปันตะก็ได้เน่อ ถ้าจะโทรหาป้อหลวงเจษฎาก็ 087 181 2334 087 181 2334 อ้าว เวล่ำเวลาอาตมามาเถิงสุดท้าย ขออำนวยอวยปอนหื้อศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน นั้นจงจักมี อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง